ประมาณថ្ងៃនេះហាក់ដូចជាដេកមិនលក់បក់មិនហើយអំពីបញ្ហាពីរឿងជាតិណារឿងប្រទេសកម្ពុជាយើងរឿងបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងដែលមានការខ្វែងគំនិតគ្នាអំពីបញ្ហាមួយទៅបោះឆ្នោតមួយមិនទៅបោះឆ្នោតឃើញថានៅតែមានការជំរងចម្រាស់ដដែលប៉ុន្តែខ្ញុំសូមអនុញ្ញាតនិងសូមគោរពប្រណិប័តពីចម្ងាយដល់បងប្អូនរួមជាតិយើងទាំងអស់ខ្ញុំសូមថ្លែងបាទមេត្តាសូមកុំទៅបោះឆ្នោតទាំងអស់គ្នាសូមកុំទៅបោះឆ្នោតមូលហេតុដែលខ្ញុំបានជម្រាបបងប្អូនថាកុំអោយទៅបោះឆ្នោតនេះមិនមែនយើងទៅបោះឆ្នោតឬមិនបោះឆ្នោតនោះយើងមិនមែនថាយើងបានជ័យជំនះឬមិនជ័យជំនះទេក៏ប៉ុន្តែខ្ញុំចង់ជម្រាបបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទាំងអស់ថាយើងធ្វើនេះយើងដើម្បីទម្លាក់នាយករដ្ឋមន្ត្រីអីនឹងឲ្យបាននៅក្នុងអាណត្តិទី6ឆ្នាំ2018យើងនៅសល់តែមួយអាទិត្យជាងទៀតទេអញ្ចឹងគឺថាបងប្អូនរួមជាតិយើងទាំងអស់យើងកុំទៅបោះឆ្នោតហើយខ្ញុំចង់ជម្រាបបងប្អូនសួរបងប្អូនថាតើយើងបោះឆ្នោតណាយើងបោះឆ្នោតហើយណាតើយើងបានលទ្ធផលអ្វីខ្លះហើយក្រោយពេលបោះឆ្នោតតើយើងបានលទ្ធផលអ្វីខ្លះយើងដឹងទាំងអស់គ្នាហើយថាការរៀបចំបោះឆ្នោតនេះជាល្បែងបាទជាល្បែងជាឆាកល្ខោនទេបោះឆ្នោតយ៉ាងម៉េចក៏មិនឈ្នះគេដែរហើយដូច្នេះគណៈបកប្រជាជនឬគណៈបក19ណាគណៈបកទៀតនោះគឺជាគណៈបក1ដែលបោះឆ្នោតបំផ្លាញលុយជាតិបាទបំផ្លាញលុយជាតិបោះឆ្នោតហើយក៏មិនដូចបោះឆ្នោតដដែលបាទវានៅដដែលប្រទេសជាតិយើងវាគ្មានច្បាប់គ្មានទម្លាប់ទេតើបងប្អូនតើយើងបោះឆ្នោតដើម្បីអ្វីបើបោះឆ្នោតទៅគ្មានអ្វីផងហ្នឹងហើយយើងដឹងហើយថាការបោះឆ្នោតនេះវាអត់មានច្បាប់ទម្លាប់ត្រឹមត្រូវទេដោយសារអីវាអត់មានគណៈបកសង្គ្រោះជាតិអត់មានគណៈបកមួយដែលយើងស្រឡាញ់ដែលយើងចូលចិត្តហេតុដូច្នេះយើងអត់ទៅបោះឆ្នោតក៏អត់មានបញ្ហាដែរណាខ្ញុំសូមជម្រាបថាលទ្ធិប្រជាធិបតេយ្យនៅក្នុងសកលលោកណាគឺវាខុសគ្នាវាទៅតាមបដិបត្តិសង្គមណាតាមបដិបត្តិសង្គមហេតុដូច្នេះការបោះឆ្នោតហើយនឹងបោះមិនទាន់បោះឆ្នោតវាអត់ខុសគ្នាទេអស់លោកវាអត់ខុសគ្នាទេវាដូចតែគ្នាតែប៉ុណ្ណឹងអញ្ចឹងបងប្អូនយើងចាំយើងបោះឆ្នោតក៏ដូចមិនបោះឆ្នោតនៅតែនាយករដ្ឋមន្ត្រីអីនឹងកាន់អំណាចដដែលអញ្ចឹងថ្ងៃនេះខ្ញុំសូមបញ្ចេញមតិរបស់ខ្ញុំថាសូមអោយបងប្អូនមិនបាច់ទៅបោះឆ្នោតគឺយើងពេលនោះគឺយើងនឹងទាញកកសម្ដេចឯងទម្លាក់ចេញពីកៅអីហើយណានេះខ្ញុំសូមជម្រាបហើយបងប្អូនយើងដឹងហើយថាសង្គមសប្ងៃនេះគ្មានអ្វីដូចសង្គមសប្ងៃទេសង្គមសប្ងៃយើងឃើញស្រាប់ហើយអ្នកក្រអ្នកមានណាជាពិសេសខ្ញុំចង់ជម្រាបទៅអស់លោកស្រីប្រិយមិត្តដែលអ្នកស្ដាប់ថាយើងដឹងហើយថាថ្ងៃទី21ថ្ងៃទី23តុលាឆ្នាំ1991ណាសហគមន៍អឺរ៉ុបជាពិសេស18ប្រទេសនិង19ប្រទេសដែលបានចុះអត្តលេខាឲ្យមានការបោះឆ្នោតឲ្យមានសិទ្ធិសេរីភាពឲ្យមានពហុបកឲ្យមានប្រទេសកម្ពុជាយើងឯករាជ្យសន្តិភាពបរណភាពទឹកដីហេតុដូច្នេះគឺយើងឃើញទាំងអស់គ្នាហើយថាវាអត់មានទេវាអត់បានទេណាគេជួយប្រាក់រាប់ពាន់លានដុល្លារបាទរាប់ពាន់លានមួយឆ្នាំមួយឆ្នាំតើវាបានលទ្ធផលមកខ្មែរទេថាវាអត់បានទេវាបានលទ្ធផលទៅរដ្ឋាភិបាលបានលទ្ធផលទៅផ្នែកមុខបញ្ញាផ្សេងៗណាសិតតែអបនយោធំៗហ្នឹងគឺថាបានមុខបានទៅលើហ្នឹងអញ្ចឹងបងប្អូនយើងដឹងទាំងអស់គ្នាថាការបោះឆ្នោតនេះយើងបោះឆ្នោតអត់បានទេបាទយើងបោះឆ្នោតអត់កើតទេយើងមិនបោះក៏នៅតែអញ្ចឹងយើងបោះក៏នៅតែអញ្ចឹងអញ្ចឹងមានតែការគុំទៅបោះឆ្នោតល្អជាជាងនេះគឺខ្ញុំសូមជម្រាបដល់បងប្អូនប្រជាពលរដ្ឋខ្មែរយើងថាយើងដឹងហើយបដិបត្តិសង្គមនេះគឺសង្គមដេរិឆានគឺសង្គមមួយដែលធ្វើឲ្យប្រជាពលរដ្ឋយើងវេទនារំបាក់
นะครบปอบครบแบบยางต่ออ๋อนะซ้อมประเทศได้ที่เก้าสิบประมาณชั่นนำยังได้เมียได้ประเทศปลอดชั่นนำเรียกยังจังตู้จังประเทศยังได้เมียได้ยังอัดเมียได้นะให้แต่ตามโยได้ที่นะเพื่อตบบกมันนิ่งเธอบาปบอกคนประเทศปลอดมาเยอะตู้จังประเทศนะยมสายเกี่ยเรียงรอทั้งไงนะเธอตามจึงจำขนอลนะไงนาก็ทั้งไงหายหยัดทั้งไงนาก็ทั้งไงใส่ยมทั้งไงนาก็ทั้งไงบอกบังนะสำลับทั้งไงนาก็ทั้งไงจับดักกบแต่แล้วยังเคยได้ประมาณทั้งไงนี่เนาะเมียนปัญหาในขัดกระปงทมเตี๋ยไทยบ่าเมียนปัญหาในขัดกระปงทมเตี๋ยไทยให้ดูชนะสังคมนี่เกิดทั่วเอาขมายหนึ่งขมายใบบะซามกีขึ้นเนี่ยบ่าทั่วเอาขมายหนึ่งขมายใบซามใบบะซามกีขึ้นเนี่ยเดือดเปรี้ยปานโดยสุเปี้ยสัตมวยกิธานะชลุกขณีขนงกรุซานะโดยสราดกายาบังหายีบบ้าชลุกขณีขนงสงกุมเทียบนะโดยบักบักตรุงเอาขมังบ้าชลุกขณีขนงสงกุมเทียบโดยบักตรุงเอาขมังดังจังจังคือยมส้มจะเรียกฟองโอนปฏิบัติประโยชน์ยังเอาใช่ปะปีปัญหาขมายให้เป็นใช่ไหมยังเมียนแต่กาบาดจัดดักคืนชโลคืนปะไก่คืนอัดเมียนไดโรดมนอกดอกสายจูดดอกบอปูไปเจ็บปวดขมายังหมวยดองหมวยกาหนาเตนะยังเมื่อเดินเคยหายยังดังหายท่าสักในยุครถอันตรายยังเนี่ยตายกอดเมียนกึศอันปีปัญหาไปเจ็บปวดเตเจ็บไปใส่ขยำส้มอันยากยำส้มอภัยโตดอกอ้อลูกลูกใส่แต่ประยมได้กอดคอมโตรสักนะได้กอดคอมโตรสักเยอะตาสตายกอดบานเมื่อเคยไปเจ็บปวดหลุมบ้าเวทนาตะพเนจีเรียงรอทั้งไงเต้ตาสตายยืนในขนมปังเต้ได้ยืนยืนจังออกเนี่ยบานเลิกจังกลางยืนจังออกเนี่ยบานกรุบท่าพระมหากษัตริย์นะขนมปังเต้กัมพูชีตากอดบานเพื่อไอ้คลาสสำหรับยืนนะกอดบานเพื่อไอ้คลาสสำหรับเรียยมรอทั้งไงตะพเนจรอทั้งไงออกเตี้ยออกสำบังเคยเด้กอดเมียนบานมือดิกอดเมียนบานเคยดิสำรัดตัวรวยกอดตึ๊กจุดเจ้าอัตเลขาอ้อยลุมเลี้ยกระดาปะสองกรุเชียดนะตรองนั่งตายังกรุบสไตประเทศยังเมียนสไตตยังอ่ะพอบนะสไตยังในขนมกลมเนียบนะในขนมกลมเนียบนโยบายในขนมกลมเนียบมนุษย์แต่เหมือนเนี้ยนะยังเกิดเมื่อตื่นสไตเมียนปันไตในขนมกลมเนียบแต่เนี้ยนโยบายเหมือนเนี้ยให้ดูชนะตาสไตรซีประคายเรียซีประคายประเจี๊ยบโรดนะตาสไตรบานเทอร์ไอคลาสสำหรับยืนสไตรเมียนใจสำหรับขมาได้เมียนใจสำหรับยืนได้ประมาณไงก็ลองมายืนดังหายท่าบ๊อบโอประเจี๊ยบโรดยืนปุ๊บตึ๊กนึกแค่กระแจสลบชนวลแค่กระแจเนาะนะปุ๊บตึ๊กให้นั่งแต่ดามไดทรีบังบ่อสลับเจี๊ยบเชิญสตัดยืงเนาแอนนาบองบุญสตัดยืงเนาแอนนาไม่ก็สตัดยืงมันเงือบแรงดอกไทรปีปัญหาจิตดอกไทรปีปัญหาประจิตประวัติเรียกลุนไอ้บ้านะเรียกลุนไอ้ตกเรียกสมาหนึ่งตกสตัดนะบ้าย้ำส้มจะเรียกนะตกเรียกสมาหนึ่งตกสตัดตกเรียกสมาหนึ่งตกลุนไอ้เจ้าเบิกประจิตประวัติเมียนตกปนังหายดาวสตัดเนื้อเสียมมันเมื่อกอดเมียนพเนกอดเมียนตะเกียบกอดเมียนหมดเมียนอันดาดกอดอัดเมียนเต้เพื่อไอ้แต่บัญชีแต่ไปเลอมวยคือกอดเมียนแต่ได้มวยได้สำหรับเจ้าอัตเลขานะสำหรับเสน่ห์นะสำหรับปทัตราเอาอีกนะปะโปรเจชันได้เจ้ากันนะปะสำหรับโปรเจปรอดเรียกลุ้นไอ้ให้ดูเช่นเดียวกันส้มอันนี้ส้มบ่อบ่งโอปิจิปรักมายังตาตายังเมียนสไตยังรูปปนาตายังอัดสไตยังรูปปนานะนี่ยังส้มจะเรียกดาวอ๋อลูกใส่ปลายมดแดงอ๋อแดงเจดสับนี่ยังเหมือนแจ้งแต่ในเย่เต้ตั้งปีเอ้ยหมอแต่ยังเมียนสไตตาสไตช่วยยังบานปนาเต้นะนี่คือจะปัญหาหนึ่งจังคือจะปัญหาหนึ่งจังกะบ้าชนาทในขังมุกนี่ยำส้มประดามหายประดามเตี้ยบองโอนบอกบอชนาวเตอร์บ้านจุ่มนิ่งบองโอนบอชนาวเตอร์บ้านชเนี่ยมอเลอร์กันนะปะดับประบุญกันนะปะขยมเหมือนทาเร่เ
แต่ดับประบุนคณะปะนี่คือเชื่อกันนักปะได้โจเตอร์ปันบําพลายละที่ตะเกียตะปไตนะคณะปะจังดับประบุนคือโจเตอร์บําพลายละที่เกียตะปไตเต้บําใบสลักชนาวขยมส้มประดามหายประดามเตี้ยถ้าบาสนาบอคณะปะดับประบุนเนอะชนะคณะปะประเทศโจนะมวยนะขยมส้มประดามะขยมตัวตัวสกอลมือร้อยเพริ่ยมาขยมตัวตัวสกอลมือร้อยเพริ่ยหายขยมควบโตมันทักคณะปะนะเร่แต่กรอนแต่ขยมจำเรียบทักคณะปะดับประบุนนี่คือตื้อบังกลมรบกันเอาคณะปะประเทศจุนแต่ปนังเต้ปนใต้ยังสมรักจัดจังออกนี่ในไงตีดับปรำบุญยึดปิดตั้งไงตีมาไปปรำบุญมาสมโตไงบุญยังเข้ามาดอไหมแล้วเข้าที่ไรบ่าคือทั้งไงตีมาไปปรำบุญแค่กระดาษนำปีป้อนดับปรำใบนี่บองโอนประเจี๊ยบรอดยังตูเตียงประเทศหนึ่งกลายประเทศสมเบตาก้มเติ้ลบอดจะดาวไอ้เนื้อประเทศเนสอาร์ไอ้มาเรียมได้สะอาดสำคัญนะนี่ให้ได้ยังเกณฑ์กับก้อนนายกรัฐมนตรีได้บัดเจ็ดโลเจ็ดนะเธอปาประเจี๊ยบรอดเธอปาเรียกมาคนเองมาเป็นนี่ให้ได้ยังเกณฑ์บ้านบ่าวความโอนยังจะบอชนาทอันระคิดกี่อัดช่วยยังเตะกิทายยังสร้างลั่นกันนะปะประเจี๊ยบรอดสร้างกันนะปะประเจี๊ยบชนให้ไปใช่ไหมอันระคิดกี่อัดช่วยยังบ้านเตะนะกี่อัดช่วยยังเตะนะยิ่งส้มจะเรียบมาดองให้มาดองเตี้ยจังคือยังเมียนแต่นักเตะชนะสะอาดนักเตะมาเรียมได้สะอาดขยมเหมือนโฆษณาเอาคณะปะสองกรุงเจี๊ยได้ยังเหมือนโฆษณาเอาคณะปะสองกรุงเจี๊ยได้แต่ขยมเมื่อเคยจังมีพระอันตรายเกี่ยวกับการพยายามเกี่ยวกับปรับมาเอาเกี่ยวกับเกี่ยมันเอาไว้บ่งบอกไปเจี๊ยบรอดไปเจบะสนาบ่บ่งบอกไปเจี๊ยบรอดยังจะบอชนะความตรอคณะปะได้กำปองกันอำนาจคณะปะได้เพื่อบ้าไปเจี๊ยบรอดสักไงเกี่ยอาจช่วยยังมันได้แต่บ่บองโอนมันเติบบอชนาทมันเติบบอชนาทคือเกณฑ์หนึ่งช่วยเยอะหายนี่คือขยมส้มนำพญาจงกรอยอีพีแซ่ขยมส้มบังเปี้ยวเนี่ยอ้อยบองโอนไปเจ็บปวดมายังเหนื่อยทั้งไงซ้อเหนื่อยกลายประเทศใดเหนื่อยขนมประเทศใดส้มเวอร์มหาปฏิกรรมบาดเวอร์มหาปฏิกรรมประชังนึงมันตัดตัวสกอตกาบอชนาททั้งไงตีมาไปแบบบุญใครกระดานนี่คือมันตัดตัวสกอตหายก็มันตัดตัวสกอตรัฐบาลทำไมได้บ่านี่คือเขียนสมดำพยานหายดำพยานเตี้ยบ่านี่คือบองโอปจิตประมาเยิ้งนี่เจี๊ยสังกุมประบักขมาเยิ้งอ่ะบ่าเยิ้งช่วยขมาในปีนี้ขมาช่วยขมาขมาสามกีขณีบ่าขมาใบบะสามกีขณีขมาสลับหอยบ่าขมาสลับหอยนี่คือเขียนสมดำพยานดาวบองโอปจิตประมาเยิ้งดูเตียงประเทศหนึ่งกลายประเทศเอาเจี๊ยบนึกไงซ้อคือไงตีมาเพย์ผมใบคายกะกะดาคือยื่นจังออกคืนนี้เติร์ทเวอร์มหาปฏิกรรมประชังเนื้อขนมกาบอชนาทไงตีมาเพย์ผมบุญคายกะกะดาหายก่อรวยนุ่งหายยื่นหนึ่งเทเวอร์ปฏิกรรมบรรทออบรรทออเทียคือยื่นอัดตัวตัวสกอลรถทับปีบาลขนมสกเต้คือรถทับปีบาลการดำน้ำจับไงนี่เขียนสมจิมเรียบตาสมออกกุญพูดให้เดาบองโอนขมาเตาแต่ดังแต่ใบยกมาประริษพิจารณาใครที่มาไปใบเมษามาปันประมวลโดยจะสุดพรำและแพ้บาดดมบองขมาได้เชื่อมาจากตึกได้กำปองเต้ารงกรวดในรัฐกากรุ๊ปไหนเนี่ยมุกเนี่ยกาเต้าองกาประมูลนำยกเต้าสำหรับเจ้าพริมพริมขมาเชื่อมวยเลียนเนี่ยดาลมันตอนดาวเวนสลับเราองกาดึงเอาจะเจนปีลมเนาทานเจ้าตีกันไหลเราทอยเจนง่ายปีตีกรงปีเพลาแกมเนียกุ้มแตงเพลาโก้แตงเพลาตึกจมง่ายอย่างเต็กปีกิโลเมตรปีเพลาเชียดหนึ่งปีตุนเล่ละหนึ่งละสุยตัววิ่งนัดง่ายตัดได้ลมองมวยระซิลองกาใบเจจัดมนุษย์อาจกำบังอย่างสงัดบําพดตกเซปรับอันนี้กระจนยุ่นขนมขาดบัดดมบ้องต่างมูลกรุบจุมรุมกรุบตีกันไหลถ้าโจเอาโนสเงียมมวยกันไหลสั้นจำสตัดบนเชียองกาจิตไม่เป็นนู่เมียนยุ่นมาเนะชมวลางเนาจุมรุมยุ่นมวยทัดเนาจุมง่ายมารอยแมสกลางตะบงเตะขยมเนสไรยุ่นนี่สลอนสลาวรถมาจูบขยมหายเซปรับถ้าคู่แต่ขยมโปรโมลครูซาโจกันจุมรุมยุ่นเพราะองค์การเรียบจำดักจินเลียอันนี้กระจนยุ่นตบกันประเทยยุ่นวิ่งเฮย
Dùm nay khi nhóm cầm phung vòng vên xung kích ở vây lên khơi ta hỡi. Khi nhóm mình tục chật có bạc để xác mình chôn chùm rung dùn hồ tê là. Ông ca bình chí ai bà mô là nít kì chôn dùn khăn ông khát bật nồng bóng tàu ơ dàng sngắt. Đắc nằm chênh bây lượt dọc tàu lẹ tốc khăn ông bà tê dùn. Chà phót bì cổ thân tốc lùi mình lâm thôi khám ái nâu lỡ cào vinh. Đây bị vị bắt nâu bài linh cao ích bởi tử ca đập rộng bí mê xá chất sập rằm. Bài linh chỉ cổng mùi đò xe mô nô rùm đò xe sọc sàn thất nâu chung ngay 80 km kháng lệch khai bạc đồng bóng. Bài linh xung bố tất đoài thức bông đò miên tầm lái bố cổ hôm bay tỏng khiêu tam thơm mê chiết nâng phai chơ phai phai đô chìa cổ chân xào mau thù rên chìa đàm. Trong chân năm 1975, còn phải linh miền bởi chí chân bởi mạng mùi xa nẹ. Phía tràn chân nẹ miền trọc xâm bắt đỏ sạch đọc sạch đâm. Nói thức ngay đập rộng bí mê xa, lộc hôn tàu hạ phí bà khách phải linh bạc ông bà chùm rộng viên nê tì hiên tầng ơ, nọc nông bà rì vên xa lạ khách. Lộc bà ca hâm bìa vô nêu thả, dưỡng trâu tà ca bìa còn phải linh rộng hốt đôi đồng hàm chồng cõi mong ơ. Tiểu nô, nê tì hiên khá lực đại tòa hoa, xông phá á chốc bằng tòa xung kìm, rồi mình chọn khuyên chiêng khmai, hô tòa tòa tiết, mình chọn khuyên khmai xung lập khmai, tòa tòa tiết. Mở cho, cô ấy sẽ đáy nà, cô ấy sẽ đáy nà. Khmien lô nà, dô nâu lẹ khả nạ bít prakot rô bò xung kìm đập tù, nông sọc khmai nụ lời. Khmien lô nà đăng, nâu cổ phê dân tòa rái, đà bầm rong nâng ca lăng, nâu bê chạp chạp khẳng mộng nì tê. กรุ๊ปกรุ๊ปเนี่ยต่างเรียกต่างเนมเมินต่างประซองต่างกระหัวต่างตีเฮียนต่างซีวิลย่อจะรำทักไม้เสียนุคิวสมพรชบังเนี่ยจะมวยไม้หล่นหนอนอกไงเดอร์ดายล์มาเอาประหารจีใบกันละรัสเซียเมียนไม้จะจานเนี่ยนำกรัวซารัตตกันโอละรูชลองได้ตกันประเทศไทยไงที่ดับประไม้เมซ่ามาเป็นประมุ่นโดยจัดสปรัม ขมาแต่เมียนจัดสรลังโดปได้ตึกใดนำคเนียจัดแจงตั้งคณะกรรมาธิการปิเศษมวยล้าร้องจำตัวตัวจะไหวทำไมกรมนี้มันเมนองกุยเรตามเชลคืออริยจำตัวตัวโดยสมัสมะสมัตรังหนึ่งรีเรย์ประพวดเนียเมินดาบันโตดำไนปิโลลนนอลประพฤติอำเภอปุกรลุยอย่างครั้งรอนเอาซึ่งแต่เหมือนกาตาเฮย กรุ๊ปเนียโยจรลำอย่างครั้งนึกสมานธาบะเมียนสำได้เอวยิงตรลับมากรุ๊ปโรงประเทศกัมพูชีวิ่งโดยเมียนคิวสมพรเจเนกัมโตรพองนุกเวจิกาประสานะคณะกรรมการนี้อังกุยเหม็นซอกบอกเหม็นละหายโชเหม็นนึงโดยอันเตสารองจำเมื่อเพลิงมาจัดไม่ดูสไอลาเหมือนไงที่ดับประมวลเมษาเวลีมาปีรัสเซียเติบเคยปุยโยเทียเคยเคยเมื่อกรม อายุประหารดับประมาณชั้นเมียนจำนวนประมาณเจ็ดสามสิบเนี่ยเมียนไส้เมียนปลอสเดียเปะเข้าเปะสบายเชิงกับสู้กองลานกันอาวุธครบครบใดไม่ดังนำชั่วมิดบุญเจียอดิษเมจาวยางสาห้าวมิดบุญเจียดำนางองกาบัดดาวตัวจูกคณะกรรมาธิการดาวกำปองเรียบจำเพลงกำดอโปร่งแต่งนำคเนียดำเรียบจัวจำตัวตัว มันบ้านออฟออสซาโต้หนึ่งการตัวนี้เต้ตัวตัววิ่งกรมมิดบุญใบจะเทอร์มุกมั่มโดยจองกลุ่มนุ่มกลุ่มกวนจังสีสักฮดเชียมาปีเนียมิดบุญสำหรับสำลังคณะกรรมการมวยสุนทุบากวงกระจอนี่คือสว่าบันล้างสอยเรียกบัดวงกระจอรวยเจงบัญชีอย่างกำบดกำบอยห้ามคดชอบไอเทอร์จะราจอจีดักขาด เราประลุ่มไงตีมาไปปีเมษาเมียนประกาศบางองประชุมมวยเราสลาสลบไปลินขมาตรีอ่อนนะประมูลเคลียชู่ชอหมอกสดับแผ่นกามาจากไม่อย่างก็ก่อมวยสตูเคยเมจามาเนี่ยชมมิดโลกเจงบางฮันครูนกันดาองประชุมประกาศถาครูนจีดำนางองกาบางวงกระจอกเราปีหน้าก็ได้ ไปลือชมองกาประเจจวนตายแต่บ่ายสำลังเมืองมุกเนี่ยรุ่ยลุ่ยซับซัวเนี่ยท่าเจียนหนอนาเอ๊ะดิฉันเนี่ยใจจุ่มเนี่ยมันเมนระบอสสำลักเอวหนึ่งคิวสมพรตีรื้อบัดวงกระจอมิดโลกก็มันเช่าตามกอลบัดดาลองกาดาตื้อเอาเจสระ
មើលចុះមិត្តលោកប្រកាសថាមិត្តជាទីគោរពទាំងអស់អង្គការត្រូវការនេតិហ៊ានដើម្បីជួយបង្ហាត់បង្រៀនយុទ្ធជនយុទ្ធនារីបដិវត្តន៍ក្មេងៗដែលនៅក្នុងខ្លៅឲ្យចេះប្រើកំភ្លើងធំវិទ្យុបើករថក្រោះឬបើកកប៉ាល់ហោះជាដើមឡាដូច្នេះព្រឹកស្អែកនេះមិត្តនេតិហ៊ានទាំងអស់ត្រូវស្លៀកពាក់ជាឯកសណ្ឋានតាមបុណ្យស័ក្តិរួចមកជួបជុំគ្នា នៅមុខសាលាខេត្តវិលៀមម៉ោងប្រាំពីកន្លះជាកំហិតចំណែកនេតិហ៊ានរងនិងពលទាហានត្រូវរង់ចាំទទួលបញ្ជារបស់អង្គការជាថ្មីថ្ងៃទី23មេសាវិលៀមម៉ោង7កន្លះនៅមុខសាលាខេត្តប៉ៃលិនគេឃើញឡានកាមីញ៉ុង12គ្រឿងរៀបក្បួនជាស្រេចពេលនោះនេតិហ៊ានចំនួន352ស្លៀកពាក់ឯកសណ្ឋានយ៉ាងស្អាតរៀងរៀងខ្លួនមុខញញឹមតម្រៀបជួរឡើងឡានោះ មានឡានឡងរវែងមួយគ្រឿងនិងឡានជីបមួយគ្រឿងមានខ្មែរក្រហមដប់អ្នកកាន់អាវុធគ្រប់ដៃបមុខក្បួននាំផ្លូវខោថាទៅកាន់ខេត្តបាត់ដំបងប្រខេត្តបាត់ដំបងខ្វះសម្ភារៈបង្ហាត់បង្រៀនយោធាបដិវត្តន៍បន្តមកគេឃើញនេតិហ៊ានទាំង352នោះស្លាប់គោលើគ្នាហើបស្ពីងស្ពីងត្រង់ផ្លូវបំបែកដាំចូលទៅកាន់ភូមិសំឡូត ក្នុងចំណោមនេតិហ៊ានទាំងអស់នេះគេបានស្គាល់លោកវរៈសេនីតូហែមអាកាសេរីលោកមេបញ្ជាការស្រុនលីលោកអនុសេនីតូជាគ្រីឡាវសុងសួនមៀចខួនសាប៊ិនសែនសេងម៉ែនហួនថ្ងៃដដែលវេលាម៉ោង11ឡានកាមីញ៉ុង10គ្រឿងដឹកនេតិហ៊ានរងជាង300នាក់នាំយកទៅបាញ់ចោលនៅត្រង់ប្រពាំងកែ ថ្ងៃដដែលមកពីរុស្ស៊ីលមានឡានកាមីញ៉ុង7គ្រឿងដឹកទាហានចំនួន300នាក់នាំយកទៅបាញ់ចោលនៅកណ្ដាលព្រៃចំចន្លោះភូមិត្រែងនិងសំឡូតនៅថ្ងៃទី23មេសាមានឡានជីបបួនគ្រឿងដឹកអូខូសណាសាប់បពីកន្លែងមួយទៅកន្លែងមួយស្រែកប្រកាសនៅបញ្ជារបស់អង្គការដេញយ៉ាងមកខំឲ្យប្រជាជនទាំងអស់ จะเจงปีติกรองไปลินขนงเรียเปลไบไงดิฉนายเวสนาขมายนอไปลินก็ดูเชียเวสนาขมายจังอ้อนอกรุปปีประจุมท่อมท่อมในสกขมายได้คือเต้าโปโกนโตดักไดโกนบรรตัวสายเพศเยียจิตสำราโกนหรือสำราโกนเฮยทำไมสายปกมาได้จัชเจรียละ จับตั้งปีไงตีมาไพ่พรำดอกไงตีมาไพ่พรำใบเมษาองค์การบานเจงบัญชีไอ้แกนมนุษย์ดาวประมูลอาวุธครบทุนบานอย่างจราเลิศลุกเลิกเรียบดะลานรุ่ยดักนำเจงต่อการตีอาจกำบังเกมันบานเคยเนี่ยบางบอลานวิลตรลอบมาจูบจุ่มครัวซาวินเต้แต่งลานแต่งอาวุธแต่งเนี่ยบางบอเต่าบัดโซน ថ្ងៃទី23មេសាវេលាម៉ោង10កន្លះមានឡានកាមីញ៉ុងមួយគ្រឿងបមកឈប់នៅមុខសាលាខេត្តប៉ៃលិនអង្គការបញ្ជាឲ្យហៅអ្នករដ្ឋការជាន់ខ្ពស់និងអ្នករដ្ឋការឯទៀតឲ្យទៀតជាបន្ទាន់មានចំនួន25នាក់ដោយកុហកថាទៅចូលរួមមីតិងនៅខេត្តបាត់ដំបងឡានជីបមួយគ្រឿងដឹកខ្មែរក្រហម5នាក់កាន់អាវុធគ្រប់ដៃបនាំផ្លូវក្រោយមកគេឃើញខ្មោចទាំង23នេះ ได้จับจำนองในภูมิไตรเลือจิงจามฟนอลทางสดับใดนรงเงี้ยไงที่30เมษาเวลีมองบุญรัสเซียองค์การเจงบัญชีเราเบาสำอาดกรงไปลินบาประเจียจนนารึงตัวตึงมันโปร่งทอยเจงปิติลุมเนิ้ลมันโปร่งทอยเจงปิติกรงเราบังสำหรับเจ้าเพียมลองเปลี่ยวชิมวยคะแนนนี้องค์การบัญชีดอกครัวซาในคณะกรรมาธิการดัชเนรองจำตัวตัวไว้ไหมนู้ เราประมูลครัวซาทั้งอ้อมาจูบจุ่มคะแนนในสลาแคดไปลิ้นรุ่ยองค์การก็เหาะถาเม็ดดังอ้อเราเจงไอพอดปีติกรองเชียบันต้วนเพราะอเมริกันมาตำเละกระบายของเปลชับฉับนี่ดิฉันเองครัวซาในคณะกรรมาธิการนี้เมียนล้านกัมยงใบเครื่องดักนำยกตบบังสำหรับเจ้าแต่งประเดี๋ยวแต่งประควรโกนนอตรองตรอแปลงกายรวมแต่งจนเชียดบารังมาเนะชมว่าปองดีเซรียา ก็เท่ากับบังสำรับในตรองปีนูได้ในทั้งไงหนึ่งมองดอดายองค์การบัญชีอ้อยนำเนี่ยโตดารถชล้องได้ในตัวกันประเทศไทยได้ขมายกระหอมสกัดจับครูนบานในโอละจำนวน33ล้านเจ็บพิเศษล้านแม่สุดได้หนึ่งล้านเปอร์โจกัดสองกัดกรุ๊ปสิงเจียด
chia thảo cài thức bông, chia nẹ miên sức đốc sức đâm, nằm dốc đốc bánh chào, nằm mặt chua, bò tăng su, rối bò trạ tơ chú, tăng khmau, tăng mạng nụ, đàn nở rô, miên côn khmê, miên mạng nụ chá, tăng lan, tùm lẹ chua, tăng ơ. Miên nẹ chung ca mà nẹ, nằm bò tăng su, chmọt sức nhán, bàn khơn phụ tơ phân nệch, cật rai rạp rừng ni bần đá, cật cử vi cơ ba sọ thức phân nệch bần đá, bồm tăng bình chạy thà, nước tơ của ai anh nói ở thom đã côn khmer đằng lại luôn nè, về lẽ cho được nông chua đã chơi đâu dạng luôn ta hỏi, nào lưu số xâm lên sai dùng cro lui lạ, ông ca chặt ca xâm lạc khmai ban dạng nghe tam là bệnh chặt từ xa, nên tam chậm lại sau nia nia ở ti ho đôi chia, nào khát bắt đầm bóng ông ca đằng đừng skull chậm lại sau nia mơn khmai group này group chân thân สไลน์สำหรับเอาโดยเฉพาะเวทเตอร์ปลาชมสำหรับเอาเช่นนี้เป็นนู่นเวทปลาเปียมือเคลียร์ถ้าสมัยเจ้าอาโลกตัดตัวสำหรับเอาเรียนนี้สะสิบอ๋อจานะเนี่ยนาเต้าคือสลับนรัตนีพรหมเป็นองค์การดังหนึ่งสกอร์จำนวนสายเนี่ยเมินขมายกรุ๊ปนายกรุ๊ปจันทนะดัสอาร์ซอมอังกุยรองจำเรตามชอลดอยยอลถ้าตารบอบนาเป็นประการเนี่ยเจ้เป็นนู่น เวียปลาแต่เปี้ยมวยเคลียร์ท่าสมัยเจ้าอาโลกโจลครุ่นมาช่วยก่อสร้างชีพเนี่ยโจลคือสลับนอสโลกไปเล่นก็โดยชาวได้เวียปลาแต่เปี้ยมวยเคลียร์เอาเต้าจำจำในสายระบอนนี้ที่เห็นคือสมัยเจ้าไม่ตัดแต่ช่วยบังคับบริเวณโยธีขมายกระห้องหลงงงหลงงงโนนาเต้าตามเวียคือสลับเมื่อเจ้า เปี่ยแต่ใบเคลียร์เจียอาวุธดอสะสิทธิ์อ้อจ่าองค์การอาบเบาเนี่ยเมินขมายกรุบกรุบในกรุบกรุบจันทนะประมูลนำโยกตบบังเจ้าบานอย่างเงี้ยมันปีบ้าบังคอมมันปีบ้าจององค์การจัดการสำหรับขมายสโลตรองเมียนกลมห้อแต่เจียมจ่าตึกใดปิดกิดเมียนจุ่มนุ่มจุ่มเรียเมียนเพียบตรำเต่าตามหลุมน้อมเปี่ยเปลี่ยนประดาวระบอบขมายโฮจิมิง ตุนเมียนโกนเจ้าระบอบเวียถ่าเราสำรับมนุษย์สัจจะเวียประสาเชียงตุกสตรูอรวนเอาเพราะเวียสันนิธานถ่าขมายเจียสตรูระบอบเวียองค์การอนุวัตบานตรำเต้าเนาะเปียบันดำระบอบโฮจิมินห์มวยเคลียร์เตียดดาวนิเยธาบ่ทัวร์สมเคลียร์จมวยขมายชนะกรุบกรงจันทัวร์สะไทยการเนาะองค์การบรรจุนเยี่ยกงโจลมากันประเทศขมายประมูลพลันตรับสมบัตินกโก้ขมายดักจิ้งจุนต่อการโซยวนดาวิสเรย์ละหนึ่งละมียังเป็นเตียดเจดมบงองค์การจับกระบาลขมายหนึ่งขมายเอาประจวบเนี่ยเอาสำรับเฮเ
การกรุบจันทนาพร้อมเตียงประสังได้เจ้าจำวินัยเชื่อเชื่อดักนำยกตะโจกน้องแต่สายเตรียมระบบคิดตะก้ออาจกำบังเรากรมนุ่งสำหรับเจ้าคุณติ๊กอารมณ์ยังไม่ได้สตาร์ทจิตติกรบประมาณเชื่อมสมสละการอ่านเรื่องของการเชื่อมหน้าระบบจิตเพียงแต่กำลังสั่นในกราวนึงบรรทอนตุ่มปอที่จะสับรมปีน้องเวสได้ปียุ่นขังเชิงเบายุ่นขังตะโบมาเชื่อมสมจมเรียบท่าสะเพาระบบรถเยี่ยงมันเป็นระบบสารสมเวทเตะดิฉันนะเขาเต้าอย่างนั้นดูเชื่อระบบเยี่ยงอ้อเชื่อมกันแต่จะได้อ่านบ่าเมียนเม็ดเนี่ยสตาร์บานตัวสตาร์มาไกลต่อมเราจะรันกันไล่ได้เนี่ยเดทาสลับฉลองกัดพฤติกาไงดับประปีเมษามาปันประบุนโดยจะสปรัมแต่ตัวดังเรื่องจะรันบ่าชมส้มจะเรียกท่าสมออกกุนเราช่างช่วยบัญเจาะไกลต่อมร่องต่อมเราภาษาจีนเมียนเอาไว้ทรอฟลอยขอดีการติดบ่าแต่ชมเชื่อท่ากำลังให้จิตสุภาพบุรุษเยี่ยงเพื่อบ้านเราอ้อสมบัติหน้าบ่าขอเตาคลาดเต็มตู้แต่เพจร้านคือชาวบ้านเลิกบอกว่ารักชมสมอคุณลงในเนียงแต่ยกจัดตุกัสนะเรียบเรียบบ่าตอนลงในเนียงมีนักสตาร์วิชุกมาปีภูโลกิติกรประบาลเอาสาวดำมวยไงเตี้ยก่อนหนึ่งการเมียนเรื่องทมได้ยังรองจำเมื่อได้ได้รุ่งเพิ่งหยักยัวมาอยู่ไงอยู่ใครใส่ใส่ดังอ้อทวดดมนาชพวตโรค
การบอชนาทไงมาไปประมูลกระดาอย่างเจี๊ยมันรวยเลยจะปนดับบองปูนขมาจานก็ก่อบันฟื้นปาตกรรมเตี้ยมเตี้ยเอาดอกคล้วนใจปีกากำโตรกาบอชนาทไงมาไปประมูลกระดานี้มินทาในสหรัฐอเมริกาในออสเตรเลียหรือในประเทศญี่ปุ่นนั่งแต่มาดองก็ฮะดูจะถือทลองถือขวักสุดับมันลือเมื่อมันเคยญี่ปุ่นนาตาบรรทออพดอลจุ่มนุ่ยดอกกูจูบอได้บานบังฮันจับบานนาตาหายท่าจีสำเร็งลมเอียงต่อค้างขณะปะกันลำนาดทำไมทำไมนี่ที่ญี่ปุ่นบานช่วยกูจูบอจีเครื่องปาริคากำโตรดำนาคาบอชนาทคิดจีพระก็จิตดับเลียนดลาบาบมเป็นเลียนเจียงบาดไฟไฟนี้ขางสาเพียบอรบกบาลบรรจับเปสกะกัมสวัยโรกาปิดอมปีอมเปอร์ประชังละทิประจิตไตเทือล้างดาวระบอบพระไตการระบอบสมดัชอาแกะสนาบดัยเดโจเดริชานหุนควางครองกาตุบสกัดมันเอากระนาปะประชังปิดประกัดอาจูรุมกาบอชนาวเลิกนิบาลขณะปฏิภูเอรบบานมักเซอร์ปังเกตตั้งปิดไงตีปรำกากระดาระโหดดอกไงตีดับประมุยเมนเทนหายเมนจำบักหมอเลยหลักขาวบ่าวบัญชาวพเนจรกุมอันราชีตปีเรื่องระบบเดริชานเนอร์พนมปิงนี่สาลัยตาเกะกับบานทเฟอร์เจดาสุมเพียดาสะสู่มนตรีกระไดดำนางสังคมซิฟิลกระไดหนึ่งสมาชิกในไอเกจวนเจจรานุกระไดนำไปเอาบานยอลกันแต่บ้าอัมพีสถานกาณาสกขมาเปียปอนหนึ่งสิทธิมนุษย์หนึ่งสิทธิพลกรรมครองปาริบัติในกาโจรวมกันแต่คลั่งคล้าระบอเอรบจมวยหนึ่งประเทศกัมพูชีกราบกรรมวิธีอนุกรปนชมัวไว้ดังอ้อเลือกเลงแต่อาวุธนุมาเมื่อเติมประหารเชียมันเมียนกาสำไรจัดดอกโหดกาช่วยอนุกรอเรื่องปนดานิเตะปรปูอควางบานจำนายประกาศหนึ่งเปรวิเลียอย่างเช้าดำไปโยกจัดคณะปฏิภูปีซาเพียบอรบมวยนี่บ่าเคยกาเป็ดปนหายซาเพียบอรบนอตายเหม็นดะตนกรรมหรือปูอาจังไรดักกันอำนาจนพนมปิงติดก็บานสกเรธาการบรรดาตุนระบอบปูเวียโครงการบ่มป้อนสกเรศสบายดอลคณะปฏิภูนุบานพอลเจียวิจิเมียนเมนว่ะเจ้าคางสหรัฐอเมริกวิ่งยังไอปึงเปะบานดารุเตเฮลานี่เกณฑ์เอาประกันจุ่มโหถ้ากาบอชนาทไงมาไพ่ประมูลกากระดาหนึ่งเมนสไรตรำเต้าหรือยึดติดทอตีบาเมนดอเลงโลกกรรมสุขาปีมันตีคุมแข็งในอุตรเปียงพลองเป็นประชีวิตขณะปะสังกรชีตอ่อยรอหลังวิ่งหายตรลับมาโจลขนองจะรันในกาบอชนาทเหลือนี้หายก็เป็นอนุญาตเอามันตรีดักนำปะนี้จำนวนมารอยดับรำใบเนี้ยโจร่วมกาบอชนาทเหลือนี้เต็มหูบาดคลายตาประกาศรัฐพอลรุ่ยอาควางบานเฟอร์นิยรัฐมนตรีมวยอนาติดแล้วก็ประกาศเจียจังไห้สรับแต่สหรัฐอเมริกตัวสกอร์ธาบิบาลจังไรบาเวียโดยเจียมันเมียนเอาไว้การหลังนู่บาไอจังแมนยังเต้าตายต่อว่าทมธรรมดองบาเกรนตาอำเภอได้กาบ่มเปลี่ยนฉบับสับไงนี่เวียก็ครุบกรันแต่หายขนองกาบ่งห้างท่าบรอบในโตลชัวอาจังไรคว้างเจียมมันนู่ชี้จนสังกัดสังเกตเกจำบัดเต้าตากับจัดเวียเจ้าเอาไว้เอาไว้ดาวหุ่นสายบานเถื่อจีพีเซจับปีขายกัญญาชั่งตัวมันระหดเมานี้กู้แต่กรุบกรอนละโมมหนังบางพเนกขมายกรุบรูปถ้ากาบอชนาวทงายมาไปประมวลกากระดาเวียเวียนในเอาไว้เต้าแต่ซอกยื่นมันตรำแต่นำคเนียเถื่อไปฮีกาปนอเตแต่กู้แต่กราวล่างบ้าเบาเถื่อปฏิวัติมันทาปัวใส่เด้ดำไปดูรุมรุมระบอบจังไรระบอบเวียแต่มาดองเตาการบอชนาทคือจิการบังห้างยังปีตึกจัดประเทศไตยยกมาแต่เรียกจะทมปิดเมนหายแต่การบอชนาทแบบเลงใบลกใบลอสับไงนึงเวียขมีนตรองหน้าดาราจัดตุกทาจีพนายมวย
ในการตรวจตรองลัทธิประชาธิปไตยโนเต้บ่าตรวจตรองจนปลายกาอันหนึ่งเมนบิปรัวกาบอชนาเรื่องนี้รัฐพอลคือบรรโตอันนัดเอาไว้มนุษย์จังไรชัวหุ่นสายนี่ไอ้เมื่อเนี้ยครับบางใจมองในเยธาการทุบปีกากาบอชนาวนี่เขาหายเพราะจะการประชานึงลัทธิประชาธิปไตยทวายบ่ายังดังต่อออกเหนือแต่หายถ้าควางเวจระเงินจระงางประเดาสมรสกุมเรียมเนี่ยนาดาวมันเต่าบอชนาวเวจับดักกุกเมกนาปะประชังดังครั้งไอชเนกนาปะขันเจยุนระบบเวียบานเวรุมเลี้ยกนาปะประชังทบครั้งแต่มุ่ยระบบขมายกิธาบ่ามินสระลังปะเทวดาเลือกเจิงก็มันไอ้ดีแต่ก็กูตายตกบ่เอากนาปะเดาใจเตี้ยดอลเตอร์ดับประมัยดับประมวลปะนุบานติตาคือถ้าขมายเต้าตาเต้าบอชนาวด์โปรเวจีภายในมวยในลัทธิประชาธิปไตยบานเรื่องนี้ยอมในเยจรันดองหายถ้าสำหรับกาบอชนาวด์ชั้นนี้เต้าชินใช้มวยกระดาคือมันตรำแต่มันเต้าจูร่วมกาบอชนาวด์ปนเตแต่เต้ากราบลางประชังในกาบอชนาวด์คลายคลายบนลำคอจะเต้านี่ติดพองยังดังท่าใส่กอมีนั่งกู้โยกมาบ่มเปะกอหายก็เป็นตายกาบายังเคยท่าใส่กอมีนุ่งเวเติมหนึ่งเจนปีหล่อเดาโกกุกตายังโยกมาเปะมันคลายอร่อยเลี้ยกอสลับเตหรือไอ้ขย่มมันท่าเนี่ยนาคอเนี่ยนาเต้าหนุ่มเต๋อจังออกนี้เหม็นเซ็ตขนมกาบันเจนบัดแตะรอคลุ้นเกเมนเตาชลกเนียพรหมเนี่ยมันเนี่ยเมนกบเน็ตมันโดยเนียนุลายมนุษย์น้องประเทศใดกาจราสมเกลธาคล้วนเตาเนี่ยนาดาลเมนกบเน็ตโดยคล้วนคือขอกคือเชียสเตาหายบะเมียนโอกาเกก็หนึ่งวิปราหากับสำหรับในประเทศประเทศที่ปไตยเป็นประกาศเกก็รุบมาแตะเนี่ยตะเตยบ่าบรรลุนิเนียงดาวตามสตาร์วิชุขมาปิภพโลกเพจรานจรานโยธาคณะปะ CPP ดาวใบเจงมาปีคณะปะดาวโฮจิมินห์บานหวังการ์ดโนชนามาเป็นประมุนโรยสามสับนุคือคณะปะคอมมิวนิสต์อินโดจีนมิตรสตาร์วิชุขมาปิภพโลกเจจรานจรานโยธาคณะปะ CPP ทวายบาร์กลายมาดักนอมดอยขมายเจียซึมเฮงซึมรินหนึ่งหุ่นแซนแต่ก็ทัดเนากราบอำนาจยุนตั้งปีแคมเมกรามาปันประบุนโรยจัดสประบุนมาปะนี้เมียนยุนเนาปีเลอมใบกระบาลหายก็คลายอำนาจยุนกาเปียพอประยาวเอายุนมาระโหดดาวสับไงเนน่ามันเชื่อเรื่องนี้เนนุขวะโกคลองมันพร้อมสวายโรกาเป็ดมาสมสัตว์อักว้างเวียตัวสารผีเต้าก่อนดังมาหายท่าเมียนยุ้นเริ่มไม่กบาลเวียเวียนเมียนด่าในปีเลือกบาลมาเข้มส้มปีเย่ได้ตามพระทัชจะมาปีเย่ตามเต้าตามมาบัดตามเต้าตามมาอย่างเต้าเย่ตามไอ้เย่เอาปีเย่จุดไฟมาดักกองโตเวียดนามในกัมพูชีเชียงดับเมืองเนี่ยเข้ามาย้อนเวียดนามยุนมันโยกก็ขมายกได้ขมาเมียนอาชกายนะหินเต้าดันดามโยกมาวินดาหรือเต้เมียนนาโมจังอาบัดบองตึกได้ที่แต่คือไม่บันเลกรามง่ายกี้มาตายจังตาหนึ่งเมียนขมายนะกำโตรกณะปะ CPP เลขมาเพย์ขนมกาบอชนาวเลิกนี้ดาหรือเต้ประกอบนะเนาเมียนบ่าเมียนจันนาเมียนจันขมายจันเนี่ยมันทานเอาขนมประเทศได้คลายอำนาจระบบปูเวียได้โดยเฉพาะแต่บอชนาทกับโตรเวียนอกข้างกล่าวประเทศว่าเอาสกปรกนั่งกอดจราเอาอเมริกกับมีนให้เอาออสเตรเลียบังยีเดบ่าแคนาดากับมีนปูซีพีพีบ้านนี้ก็มีนปูขมายชาวสกปรกและตัวร้อนเอาไอ้อังกฤษกีเราคิดท่า CPP นั่งละออบ่าสมจุ่มเย็บสู้บ่าเนี่ยเนี่ยสอบไม้ตัวเชียชนสอบไม้ต่างอ๋อเข้มชั่วเชียตั้งได้ในประเทศอังกฤษสมเอาบองปนได้ในสอบไม้ต่างอ๋อเอานวมเนี้ยเติมบอชนา
นองงานไพ่กับม้วนคายกับเปิลนั่งเออครบกับเนี่ยผู้เชี่ยวชาตามกับนัดชมได้คณะปะผู้เชี่ยวชนสอบทั้งไงนั่งรถทาปิบาเกเธอการอ่อนนักจะแต่ชื่นดื่นเลิกชมซ้อมบอมโอมสันเชี่ยวชาโยสลบตามชมเทบอกเอาเล็กมาไพ่สมอคุณยังมันจังได้ยังจีจุนไม้รวมเลยประเทศอังกฤษแล้วนั้นยังส่งเบียงเนี้ยส่งบองโอนยังรวมเลยประเทศไม้ต่างอ้อส่งเจอยังมีตัวบอสชาวต่างอ้อที่เอาคณะปัจจัยจนเยอะนั้นเลยมาเพย์ดับใบช่วยเอาอย่างที่จำร้านประเทศเจ็ดกระปงที่จำร้านรวมตั้งมุกเจ็ดรัฐที่จำร้านเท่านั้นสมสวัสดิ์กับเพียบสมศักดิ์ช่วยเอาเมียนจากไรศักดิ์ต่างอ้อประเทศรงเรื่องเจตารงเรื่องตะมุกละฮอดสมอคนรับรองเอาหนังอ้อปัสนาเอาอย่าขณะปะอีจนได้กับไทยนั่งไงอะไรสมอคนเล่นอะไรนั่งไงสมเล่นแบบเพย์นะเล่นแบบเพย์สมจำมาฉบับออกคนเฉินอคนมาชมบันสร้างยกสมใดเนี่ยต่างใบนี้ปีตุ่มปัวเฟซบุ๊กเคยมีปฏิกรรมกระดาวกับกุ๊กปีเนตเตสิจอเฟซบุ๊กจิจราเนี่ยกราวปีเนตตั้งใบนี้ให้ก็มีลานบัสมวยว่าออโตบิสมวยดัดดักมนุษย์ปิงนั้นกินนำเคลียเตาปารีหรือเตานานั้นนำใบกำโตรกันหน้าปะซีพีพีว่าปูอันนี้สัตว์รถจ้าวสรกอัดดังเดทาเนาสรกขมายนั้นเวียวินเนี่ยเห็นเฮาอย่างน่าเกี่ยมเคยตายพอประยาวดกิบานแต่ปนอบาเขียมก็มันโยลดาถ้าขมายสักไงมาเลยตะเชียอีกจังเขียมมันโยกสำเลยมาจับสายเต้แต่เมียนมาหนักน้องเฟซบุ๊กหนึ่งเคยกิเจจราเนี่ยหายเขียมบ้านนี้เย่เด้ให้ดูเขียมจูเรียบไว้ถ้าเวเชสิตสไลพีประวัติเกดได้กิจังกันกันนั้นก็เอากิกันเต้ยังมันโยลสับก็จะเรื่องระบายเยิ้มบ้างโอ้เมียนจันนะนสกมายน้องเมียนแต่งหลกซังนาเนาะดังจะซังเมนหรือซังโพนะเจเกเจไอสบามบาดโดยที่ชมบาดบันจำเรียบหายปีขังเลิศนี่คือเจียเสร็จสไรเพียบระบอกเกย์ของการเป็นใจมาแตะชมมันโยสรอบแต่ก็มันตัวริกวนเอาไว้เกย์จันนานาพองได้เต้เมียนมนุษย์ดังเฮาคุณไอท่าจะขมายแต่เมื่อจงจะมองคนไอ้ก็มันเคยพอพรบามันกังฮอตเต้ก็กันทรุบได้กูเอาสังเวชเปรย์นะบ่ากูเอาสังเวชเปรย์นะบ่าเรื่องวาชนาเหล่านี้ตายังคิดอย่างไรมิดขยมมันเนี่ยคือโลกไทยจันทีโลบันปราบธาตกคิดไอ้ฮอตเต้ไงทีมาพยายามบวนกากระดาหยุบนึงก็ดังรัตพอลบัตหายธาโลหุ่นสายหนึ่งเจียนในยอรัฐมนตรีมวยอนาตีตเพราะขณะปะ CPP หนึ่งชเนี่ยบานมันติดเชียงมาร้อยเก้าไอ้หนูลายบ้าตรังจำนวนเก้าไอ้นี่คือขยมได้แต่ชเนี่ยบันทายทำไมยังโจจัดการตัวตีครั้งหน้าบ้าแต่เลงแจกบูนฮาราใส่ออกได้กุมปีสตราข้างฮาราซาเวียบัดเวียวินเนาะตั้งแต่ปีบันเตียนลงเวกใบในชนะมาปันพรำร้อยเก่าสปีคือบุญร้อยมาไพ่ประมวยชนะมาหายห้าวสมบัติห้าวสมเบียได้เนาะเสสาวได้คำเรียนโซดสาวจิ้วเรื่องฮาราซาจิตรันเนี่ยก็สลับวินเนาะกราวมระบอบขมายกระหอมปลปดไอ้เล่ากี่ปรับยมท่าโยงตามฮาวซิมไอนานุตวิงบันเตยตุกปุ่นมันชนะมหายท่าไงองซาระบาเดริชานขวางคือไงตีปรมใบคายปรมใบชนะปีปันดับปรมใบดาวหนึ่งหมอกดาวคำมองนี่แต่บาเนวกาลติสานุเนวกาลปาริชายดาวชมจุมเรียตตอนนี้เวียนเอาแต่มันปรงงับเทียดกีธาเอาจำดอกไงดับปรมใบคายปรมใบชนำปีปันดับปรมใบไงน้องเวียก็นั่งประกาศดักชอลหรือก็สลับมาจมเฮียงคลุนอย่างกูเอาอันเอาอธรรม
អ្នកស្រុកសៀមពួកសៀមកពិបាទសៀមបាយគ្រីស៊ីអាចក្រៀមគេនាំគ្នាជឿបាទជឿហៅបរទេសទៅវិញជឿហៅភូមិមានយាយហៅរៃភូមិម្នាក់ដែលមានឈ្មោះហៅក្រៅថាហៅអ៊ីធីបាទកាត់តូចខ្លួនតូចទៀបល្បីថាទាយឆុតឆាប់ខ្លាំងណាស់អតីតនាយករដ្ឋមន្ត្រីថាក់សិននិងយីងឡាក់ជឿជាទីបំផុតព្រោះកាត់ទាយថាក្នុងមួយជាតិនេះអ្នកទាំងពីរនឹងអត់ដីនៅឥឡូវនេះពីអ្នកបងប្អូនក៏ទូលចុះឡើងពីប្រទេសទៅអេមីរ៉ាអារ៉ាប់រួមពីឌុយបៃទៅហុងកុងពីហុងកុងទៅក្រុងឡុងពីក្រុងឡុងទៅវ៉ាស៊ីនតោនទៅឡាស់វេហ្គាសទៅអាមេរិកបាទហើយកាលពីថ្ងៃ World Cup បាល់ទាត់នៅមូស្គូក៏ឃើញបងប្អូនសេដ្ឋីកពិទាំងពីរទៅអង្គុយទះដៃឲ្យក្រុមបាល់ទាត់បារាំងដែលតាត់ឈ្នះក្រុមក្រូអាស៊ីហើយដែលអាចជាសញ្ញាប្រាប់ថាទំនាយរបស់ JET ដែលស្លាប់ទៅហើយកាលពីខែកញ្ញាឆ្នាំថ្មីនឹងវាមិនឈុតឆាប់ដោយដែលគេនាំគ្នាជឿនោះគឺអ្នកដែលទៅចូលរួមផ្ទះដៃនឹងថតរូបនៅឯ Start Luzhniki ប្រទេសរុស្ស៊ីកាលពីថ្ងៃ15កក្កដានឹងមិនមែនអ្នកណាក្រៅពីព្រះអង្គម្ចាស់ឧបុនរដ្ឋសម្ដេចព្រះរាមរបស់ស្ដេចសៀមអង្គបច្ចុប្បន្នបាទយីប៉ែឧបុនរដ្ឋនេះធ្លាប់ត្រូវព្រះបិតាស្ដេចសៀមព្រះរាមទី9ត្រង់កាត់កាល់ម្ដងទៅហើយព្រោះហាមមិនឲ្យយកប្តីអាមេរិកាំងក៏មិនព្រមស្ដាប់មានព័ត៌មានប្រភេទវើថាថាម្ចាស់ក្សត្រីអង្គនេះធ្លាប់ចាប់បង្ខំយកអតីតនាយករដ្ឋមន្ត្រីអភិសិទ្ធមករួមដំណេកហើយគណៈនេះក៏កើតមានព័ត៌មានមិនដឹងជាពិតឬ fake ទេថាត្រង់កំពុងលងស្នេហ៍លោកអតីតនាយករដ្ឋមន្ត្រីថាក់សិនដែលអាយុចាស់ជាងព្រះអង្គមួយវស្សាគឺថាក់សិនអាយុ68ឆ្នាំម្ចាស់ស្ត្រីឧបុនរដ្ឋប្រជញ្ញ67វស្សាទៅហើយតែតែងខ្លួនប្រភេទខិគុគិរេណេដោយក្មេងជំទង់នៅជប៉ុនអញ្ចឹងខ្ញុំគិតថាបើមិនមានបញ្ហារឿងសរសៃប្រសាទទេក៏ច្បាស់ជាត្រង់មិនគ្រប់ព្រះមេសាឡើយបាទត្រឡប់មករឿងបោះឆ្នោតនិងជីវិតដ៏ចង្រៃរបស់អតីតឆានខ្វាងវិញបរិរូបនេះបើងាប់ឆាប់ឆាប់នឹងចាត់ទុកថាជាសំណាងរបស់វាបាទព្រះជាម្ចាស់ច្បាស់ជានឹងពន្យឺតវេលារស់ឲ្យវាបន្តិចដើម្បីឲ្យវាបានទទួលការឈឺចុកចាប់ពីអំពើជួជាតិដែលវាបានប្រព្រឹត្តទៅលើមាតាកម្ពុជាបើច្បាប់ធម្មជាតិរឿងកម្មរឿងផលមានមែនអាប្រហិតរូបនេះត្រូវតែនៅទទួលផលកម្មឬកម្មវិបាករបស់វាមួយរយៈសិនមុននឹងទៅបន្តទទួលវិបាកកម្មនៅឋាននរៈរាប់អសង្ខ័យនោះអស់លោកអ្នកនាងជាទីមេត្រីខ្ញុំចេះតែបន្តកែលំអបញ្ជីរាយនាមសមាជិកបរិយអង្គររបស់យើងឥតឈប់ឈរទេឥឡូវនឹងសូមអញ្ជើញចូលមើលខ្ញុំចេះតែកែទៅអ្នកណាខលមកប្រាប់ឲ្យកែបដូរឈ្មោះបន្ថែមឈ្មោះឬក៏សាកសួរពីរឿងឈ្មោះដែលបាត់ទៅវិញនឹងខ្ញុំក៏ត្រូវតែដកចេញបន្ថែមចូលទៅតាមរឿងបាទឃើញថាមានបងប្អូនច្រើននៅគ្រប់ទិសទីសរុបរួមហើយបរិយអង្គរមានសមាជិកមិនតិចជាង1000នាក់ទេព្រោះថាឈ្មោះម្ចាស់ហ៊ុននីមួយៗមាន2នាក់យ៉ាងហោចណាស់បាទមានម្នាក់ក៏មានប៉ុន្តែភាគច្រើនប្តីប្រពន្ធបាទគូស្វាមីភរិយាមានហ៊ុនខ្លះរាប់តាំងតាពីឪពុកក្មេកម្ដាយក្មេករហូតដល់កូនដល់ចៅក៏មានគឺច្រើនឥតអបមាឈ្មោះហ៊ុនដែលបងគ្រប់ហើយលុយចំនួន1300ដុល្លារនឹងមានរហូតដល់447ហ៊ុនលោកអ្នកដែលបានបង1000ដុល្លារហើយនៅខ្វះ300ដុល្លារទៀតមានច្រើនណាបាទមានតិចជាង200នាក់នោះទេខ្ញុំសូមអំពាវនាវដល់លោកអ្នកនាងដែលបានបង់គ្រប់1300ដុល្លារហើយសូមមេត្តាជួយឧបត្ថម្ភ
กุมโรงบอยเยิ้มือฉน้ำมารอยดลาผ่องเจ้าได้ก็จัดตกทาติตุยสุริสดางบ่ามือค้ายก็ประมาณประมาณดลาสามสับเซนแต่ปนเนาะบาเกตเจียทง่ายก็มือทง่ายมาไพ่ประมาณปีเซนดังนี้ประธากุมโรงบริยองโกรบอยเยิ้มได้ลงในเนียงบานโจรวมมาโจรวมมาหายปรัชนาจังดาตมุกติดยังชบแกงเมาแล้วอยู่ชนามายบ่าเป็นนี่กราวปีสวัยโรคประสำหรับฝึกพลองเมโดยเด็กยำเก่าๆเมามาคลายกลาหายนี้ยังนาตรกาไปใจนำไปจุ่มจุลเรื่องจะยนต์บ่ายังบ่าบูลโดเซอร์หายนึงแบ็กโฮดาวขณะนี้โคตรมาโคตรขาดเด็กสเต็กเรากันดาวิลนั่งแต่อาจจะจุลยกมาปราบราบานนอลายสักไงนี่เวียโคตรตกเจ้าลูกกันดาวไงกันดาวเพียงมาตุกยูยูเตอร์อาจหนึ่งโคตรกันลายเซมเซมเตี้ยได้เจียเก่าสู้เจียพลาสติกบางยมมันจังเลยเยาเรื่องจ้ามาในเย่เราขนมปีนี้ปีนู้นเต้เป็นการก็หลุมมหมัดบ่าเพราะถ้าเมียนกาประพฤติปฏิบัติดาวมันกับใบนั่งจราอันเรื่องนะยังปลาเกลืองจะยนในว่าข้อวิธีข้อโกลดาวมันดาวอ่อยโคยขาดบะใบดิฉันนะยังคิดถ้ายังตุกเรื่องอักระอักระแบบนั้นเจ้าเมรีนลำใบก็ม้อยเรื่องระดาวนั้นว่าการหลังเตี้ยบ่าโดยจะยกแบกโฮนะตัวจลตัวบกตัวโอกลเชื่อใส่นั่งเวียอัตราเรื่องมาเครื่องจี้กันรับจี้กับจี้เต้าเครื่องรุ่งจานสมโยต์รุ่งจานเอาลุ้นเนียงไม่ได้สตาร์ทจะตีกรบรับอ่านมันนี่เชื่อมันจุ่มเรียบถ่ายโยงตามฮาวซิมคือฮาวนาก็มันดังได้เต้เมียกีปรับเมาส์อาควางเวดดอทไงองซาร์บาเวียนอทไงผมใบขายผมใบชั้นปีปันดับผมใบชับชับขังบุนิหายมาแต่บ่าวไงผมใบขายผมใบชั้นดับผมใบนึงเวียมันพร้อมไต่หาวเต้คือนอทไงดับผมใบขายผมใบชั้นดับผมใบเวชบ้าเจหนึ่งดักจะใส่คู่ว่าสโตรกใครเตจีมนุกกอลเชอร์ดาวตัวนามออกนะเลยบานบาดสมจุมเรียพองได้ท่าเราทงไงดับประมบัยคายประมบัยชนำปีปันดับประมบัยนี้เราไอกรองชาลอตรัฐนอร์ทแคโรไลนากรมหุ้นบริอังโกอิงหรือว่าเยิ้งร่วมจมวยหนึ่งโลกไทยจันที่ในจ่าหางดราก้อนคอร์ดหนึ่งสมจูนเรตรีสมอลซอมวยดับบัยบริอังกีประช่วยดอลกาสร้างซองวัดพนุ่มหลังดิฉันสมเชิญลงในเนียงแต่มีหลักฐานเพียบอายเต่าบ้านตัวโจรวมตัวตัวเตียนอาหารให้รำเจียงมาเมียนดนตรีเมียนไอ้ที่ธรรมดาแนวฮางดราก้อนคอร์ดหรือแวงเนียว่าแวงเนียแนวชาร์ลอตหนึ่งอาศัยฐานแนวเลิฟนอลนอร์ทไทรอนกรองชาร์ลอตบ้าบัดท้ายนี้สมบัติเนี่ยจ้ะจบหายจำจุบในเตี้ยบ่าไงกล้าวเข้มหนึ่งจุ่มเรียบต่อตัวเตี้ยในเรื่องระดาระดาหนึ่งที่เรื่องบอชนาทเรื่องศอกไม้อาจจะมีเรื่องศอกตะไตเตี้ยครับหายหนึ่งเจ็บใจเรื่องแต่เพื่ออย่างนั้นเอาเมมัวเอาการจองจำรอยเยอะมันออกยังหมดพลิกเต็กยังในจำบ้านทักยังในเย่บ้านแต่บันเต็กเราเมียนจานจำหน่อยเตี้ยวิธีแต่เพื่อเอาคู่บาลเยื้องจำเอาไว้ไว้บานอ้อแต่จำในเย็นนี่คือคลุงเชื่อมอดจำไอซ้ำ